অনেক আলোচনা করেছি, অনেক কথাবার্তা বলেছি। যারা কথার মাধ্যমে, যারা হেদায়েতের বাণী নিতে পারে না, যারা বুঝে না, তাদের সাথে ঘর সংসারও চলে না রে বন্ধুরা, বাবারা, ঠিক না বেঠিক? ও গো আমার বন্ধুরা রে, এই কাঁঠাল বাড়িতে আইসা দেখলাম, প্রেমের মেলায় অংশগ্রহণ করলাম। যেই প্রেমের মেলায় কিন্তু কেনা বেচা চলতেছে, আমরাও আসছি খরিদ করে নেওয়ার জন্য, ঠিক না বেঠিক বাবারা? ও বন্ধুরা আমার, গভীর মনোযোগ, অন্তরে কান লাগাও। কিন্তু আমরা তো তোমাদেরকে ভালোবাসার মায়ায় টানে চলে আসলাম, কিন্তু আমরা তোমাদের ভালোবাসার মানুষ হয়ে থাকতে চাই রে বাবারা, ঠিক না বেঠিক? ও বন্ধুরা আমার, গভীর মনোযোগ বাজানো। বাজানো, গতকালকের আগের দিন চলে গিয়েছিলাম আমরা বানিয়াচং উপজেলায়, ঠিক না বেঠিক? আমরা ওই জায়গায় গিয়া মানুষের এত ভালোবাসা পেয়েছি যা বলার বাহিরে, কিন্তু এতটা মানুষ আমাদেরকে ভালোবাসে আমরা জানি না। গিয়ে দেখেছি মানুষরা আমাদের জন্য কত আবেগ আপ্লুত, কিন্তু এলাকার মানুষ চেনে না রে বাবারা, বুঝে না। একটাই দুঃখ মনে, মানুষের ভালোবাসার জায়গা করে নিতে পারি নাই, ঠিক না বেঠিক? ও গো আমার বন্ধুরা রে, কিন্তু ভালোবাসতে গেলেও মন লাগে, টাকা লাগে না, পয়সা লাগে না, সোনা গয়না লাগে না, ঠিক না বেঠিক? ও বন্ধুরা আমার, গভীর মনোযোগ। আগামীকালকে অনেকে সমালোচনা করবে যে আমরা হাবিব শিমু গান গাই, কিন্তু আবার ওয়াজও করে, শানও গাই, কিন্তু বাবারা, এইটা নেগেটিভ মাইন্ডে নিবেন না। কিন্তু আবেগের ঠেলায় বলতেছি, মানুষদেরকে ভালোবাসার কথা বলতেছি, হেদায়েতের কথা বলতেছি, ঠিক না বেঠিক? আমরা তো খারাপ কিছু বলি নাই রে বাবারা, কোনো কোরআন কিতাব নিয়ে আলোচনা করি না। মানুষদেরকে ভালো উপদেশ দেই, মানুষদেরকে ভালো কথা বলি, ভালো কথা শোনাই, ঠিক না বেঠিক? ও দিল কান্দের, দয়া নি করিবায় আল্লায় মোরে। ও দিল কান্দের, দয়া নি করিবায় আল্লায় মোরে। আমার আল্লাহ বিনে নাই দরদি এই ভব সংসারে, হায় রে। আমার আল্লাহ বিনে নাই দরদি এই ভব সংসারে, ও দিল কান্দের, দয়া নি করিবায় আল্লায় মোরে, ও দিল কান্দের, দয়া নি করিবায় আল্লায় মোরে, ঠিক না বেঠিক? এমনও তো হইতে পারে, মানুষদেরকে ভালোবাসতে গেলে মানুষের পরিপূর্ণ ভালোবাসা অর্জন করতে পারি, ঠিক না বেঠিক? ও বন্ধুরা রে, কত কথা কইতাম, কষ্ট লাগে, কত বুঝাইতাম। এখনো পর্যন্ত মানুষ অনেক টাকাওয়ালা আছে, কিন্তু হজ করতে পারে না, ঠিক না বেঠিক? কোটি কোটি টাকার ব্যবসা বিজনেস করে, কিন্তু আল্লাহর ঘরে যাইতে পারে না। কেন জানেননি? তাদের তো ইমানের জোর কম, তাদের তো নিয়ত ঠিক না, ঠিক না বেঠিক? নিয়ত পুরা করতে পারে না, কিন্তু কোটি কোটি টাকা, লাখ লাখ টাকা আছে, কিন্তু আল্লাহর ঘর কাবা ঘর দেখার সুযোগ নাই, ঠিক না বেঠিক? আমরা দোয়া করি প্রত্যেকটা মানুষ যেন আল্লাহর ঘর দেখতে পারি। আল্লাহর কাছে দোয়া করি, আল্লাহ মরণের আগে অইলেও তোমার দয়াল নবীজির রওজা মুবারক আমাদেরকে দেখাইবার নসিব করিয়া দিও, ঠিক না বেঠিক? ও বন্ধুরা আমার, গভীর মনোযোগ, অনেক কথা বললাম। আপনাদের এলাকার মানুষ অনেকে বলবে, অনেকে সমালোচনা করবে, অনেক পর্দানিশী মা ও বোনেরা শুনতেছে কথাবার্তা, কিন্তু মারা রে, একটা কথা শুনে রাখো, যদি পাঁচ ওয়াক্ত নামাজিওয়ালা হয়ে যাও, তাইলেই তো মনে করবা পাঁচ ওয়াক্ত নামাজের কারণে যদি আমল আখরাত অন্যদিকে ঘাটতি থাকে, এই নামাজের কারণে আল্লাহ তোমার জীবনের গুনারে মাফ করবে, ঠিক না বেঠিক? ও মারা গো, মারা গো, একদিন নতুন বধূ হইয়া এই বাড়িতে আসলায়, আরেকদিন সাদা কাফন পইরা ভবের বাড়িতে যাইবা, ঠিক না বেঠিক? সেই জায়গায় তোমার শেষ ঠিকানা হবে সাদা শাড়ি দিয়ে, কিন্তু আমরাও তোমারে বিদায় দিমু গো মা, ঠিক না বেঠিক? প্রত্যেকে যাইতে হবে পরপারে, পরপারের সামান ঠিক করতে হবে, ঠিক না বেঠিক বাবারা বন্ধুরা? অনেকে বলবে, মানুষ তো অনেকে বলে যে আমরা তো নামাজিওয়ালা না, পীর মুর্শিদওয়ালা না, কিন্তু বাবারা বলমু রে, মরার আগে একবার হইলো একজন হক্কানি কামেল পীরের হাত ধইরা মরণ হইও, ঠিক না বেঠিক? আমরা ওলি আল্লাহদেরকে বিশ্বাস করি, ওলি আল্লাহদের ভালোবাসার মানুষ, পীর ফকিরি মানুষ, আমরা ওলি আল্লাহদের মুরিদ, ঠিক না বেঠিক? প্রত্যেক মানুষ যেন বায়াত গ্রহণ করে, এই সবকও দিতে চাই আমরা, ঠিক না বেঠিক? যেদিকে তোমার ভালো লাগে সেই দিকে তুমি হক্কানি পীরের হাতে হাত ধইরা বায়াত গ্রহণ করো, তোমার পীরের তসবি তালিল আদায় করো, তাইলেই তো তুমি পরিপূর্ণ মানুষ হইবা, ঠিক না বেঠিক? বন্ধুরা আমার, গভীর মনোযোগ। প্রায় রাত্র অনেক বেজে হয়ে গেছে, রাত্র 2টা বাজে, কিন্তু বাপের দেশে নিয়ে যাবো, বাপের দেশে একটু ঘুম হারাম করতে চাই, কিন্তু বাপের দেশে গেলে তো মন ঠিক থাকে না রে বাবারা, ঠিক না বেঠিক? ও তোর মনের ময়লা ধুইলে রে পরে, পরিষ্কার তোর হবে না লোহা, আরে বানাইলাই কঞ্চা সোনা। আমার মুর্শিদ পরশমণি গো লোহা, লোহারে বানাইলাই কঞ্চা সোনা। আমল শূন্য জীবন আমার, আমল শূন্য জীবন আমার, কেমনে যাইমু ওই পারে? আমি মইরা গেলে মাটি দিও আমার মুর্শিদের দরবারে। ও মাবুদ মাওলা রে, কি নাম ধইরা ডাকবো রে তোমারে, ঠিক না বেঠিক? বন্ধুরা, পাঁচ ওয়াক্ত নামাজ পড়বা, পাঁচ ওয়াক্ত মসজিদওয়ালা হয়ে যাও, জীবনের গুনাহ মাফ করাও, হজ হইলে হজের সমতুল্য হইলে হজ আদায় করো, জাকাতের সমতুল্য হইলে জাকাত দাও, ঠিক না বেঠিক? অনেক কথাবার্তা বলে গিয়েছি, এই মাত্রই শেষ। সকলকে ধন্যবাদ। আসসালামু আলাইকুম।